ఇక్కడ అంతా దోచుకొని హైదరాబాద్కి వెళ్ళి నలుగురు కూర్చొని వాటాలు వేసుకునే వాళ్ళేమో, వాళ్ళ అమ్మ, వాళ్ళ వైఫ్, డాడీ, ఈయన లోకేష్. వాడు ఏం పాదయాత్ర చేస్తున్నాడు, వాడు వెనక క్యాడర్ ఎవరు ఉన్నారో ఒకసారి తిరిగి చూసుకోమనండి. లోకేష్ కూడా ఒక పాదయాత్ర చేశాడు, అది ఎవరు కూడా చూడని పాదయాత్ర. సో ఆ పిల్ల పిత్రేగాడు, ఆ పప్పుగాడు ఇప్పుడేం చేస్తాడు మీ హీరో? విల్ హీ గివ్ అప్? అందరూ ఎగతాలు చేస్తారు. వాళ్ళ లక్ష్యం ఆయన ఎందుకు చేస్తున్నారు? బికాస్ దే సీ యూ యాజ్ అ థ్రెట్. మిమ్మల్ని ఎట్టి పరిస్థితి ఇబ్బంది పెట్టండి, మీ కుటుంబాన్ని ఇబ్బంది పెట్టండి. కానీ ఎప్పుడైతే ఒక రాయి వేస్తే ఇంకో గేర్ మార్చుకుని ఇంకా ముందరికి వెళ్ళాలి, 2 వేస్తారు, 3 వేస్తారు, బట్ ఇన్ఎవిటబుల్లీ మనం తెలుసు నేను నిజం చెప్తున్నాను. సో నా క్యాలిబర్ ఏంటో ఈరోజు ప్రజలకు అర్థమైంది. రాష్ట్రాన్ని నంబర్ 1 చేయాలి. నంబర్ 1 చేయాలంటే ఏ నాయకుడు చేయగలుగుతారు? చంద్రబాబు నాయుడు. ఆయన నాయకత్వాన్ని నేను బలోపేతం, నా వంతు మీకు సహాయపడాలి. వీళ్ళు ఎవరు ఎంత అరిసినా, ఎన్ని రకాలుగా నన్ను ఇబ్బంది పెట్టినా, ఎన్ని రకాలుగా నన్ను ఫోన్ చేసినా, నేను అంతిమ లక్ష్యం సాధించే వరకు నేను నిన్ను వదిలిపెట్టాను.